κατηγορεῖται δὲ Ἐρατοσθένους, καὶ τὸν τοῦτον φίλον χωρίς ταῖς ἀπολογίας ἀνοῖσαι, καὶ μεθ᾽ ὧν αὐτῷ ταῦτα πέπρακται, ὁ μὲν τοι ἀγὼν οὐκ ἐξ ἴσου τε πολεῖ καὶ Ἐρατοσθένει. Αὐτὸς μὲν γὰρ κατήγορος καὶ δικαστὴς αὐτὸς ἦν τῶν κρινομένων· ἡμεῖς δέ νῦν εἰς κατηγορίαν καὶ ἀπολογίαν καθίσταμεν, καὶ αὐτοὶ μὲν τοὺς οὐδὲν ἀδικοῦντας ἀκρίτους ἀπέκτειναι, ἡμεῖς δὲ τοὺς ἀπολέσαντας τὴν πόλιν κατὰ τὸν νόμον ἀξιοῦται κρίνειν, παρ᾽ ὧν οὖδ᾽ ἂν παρανόμως βουλόμενοι δίκην λαμβάνειν ἄξιαν τῶν ἀδικημάτων, ὧν τὴν πόλιν ἐδικήκασι λάβετε. Τί γὰρ ἂν παθόντες δίκην τὴν ἄξιαν ἐσάντων ἔργων δεδόκοτες, πότερον ἑαύτους ἀποκτείνητε καὶ τοὺς παῖδας αὐτῶν, ἱκανὴν ἂν τοῦ φόνου δίκην λάβειμεν, ὢν αὐτοὶ πατέρας καὶ υἱοῖς καὶ ἀδέλφους ἀκρίτους ἀπέκτειναν; Ἀλλὰ γὰρ ἦ τα χρήματα τὰ φανερὰ δημεύσατε. Καλῶς ἂν ἔχοι ἥ τε πόλει, ἡς αὐτοὶ πολλὰ ἠλήφασιν ἢ τοῖς ἰδιώταις, ὧν τὰς οἰκίας ἐξεφόρτησαν; Ἐπεὶ δὲ τοίνυν πάντα ποιοῦντες δίκην παρ᾽ αὐτῶν τὴν ἄξιαν, οὐκ ἂν δύνησται λαθεῖν, πῶς οὐκ ἔσχρον ὑμῖν καὶ ἕν τίνουν ἀπολειπεῖν ἕν τινα τις βούλοιτο παρὰ ταύτων λαμβάνειν; Πάνταν μοι δοκεῖ τολμήσαν ὅστις νῦν ἢ οὐκ ἑτέρων ὄντων τῶν δικαστῶν, ἀλλ᾽ αὐτῶν τῶν κακῶς πεποντότων. Ἕκει ἀπολογησόμενος πρὸς αὐτοὺς τοὺς μαρτύρας τῆς ταύτου πονηρίας, τὸς αὐτὸν ἢ ὑμῶν καταπεφρόνηκεν ἢ ἑτέροις πεπίστευκεν, ὃν ἀμφοτέρων ἄξιοι ἐπιμελητῆναι ἐνθυμουμένους ὅτι οὖτ᾽ ἂν ἐκεῖναι δύναντο ποίειν μὴ ἑτέρων συμπραττόντων, ὅτε ἂν νῦν ἐπιχείρημαν ἔλθειν μὴ ὑπὸ τῶν αὐτῶν οἰόμενοι σωθήσεσθαι, οἱ οὐτούτους ἔχουσι ποηθήσαντας, ἀλλὰ ἡγούμενοι πόλιν ἄδειαν σπίσιν ἴσεσθαι τῶν τε πεπραγμένων καὶ τοῦ λοιφοῦ ποιεῖν, ὅτι ἂν βούλωνται, ἢ τοὺς μεγίστων κάκων αἰτίως λαβόντες ἀφήσεται, ἀλλὰ καὶ τῶν συνερόντων αὐτοῖς ἄξιον θαυμάζειν, πότερον ὡς καλοὶ κἀγαθοὶ αἰθήσανται τὴν αὐτῶν ἀρετὴν πλείον ὡς ἄξιαν ἀποφαίνοντες τῆς ταύτων πονηρίας; Ἐβούλομεν μέντ᾽ ἂν αὐτοὺς αὕτω προθυμωσῆναι σῴζειν τὴν πόλιν, ὥσπερ αὐτοὶ ἀπολῦναι, ἢ ὡς δεινοὶ λέγειν ἀπολογήσονται καὶ τὰ ταύτων ἔργα πόλου ἄξια ἀποφανοῦσιν. Ἀλλ᾽ οὐχ ὑπὲρ ὑμῶν οὐδ᾽ εἰς αὐτὸν οὐδὲ τὰ δίκαια πώποτε ἐπιχείρησιν εἴπειν, ἀλλὰ τοὺς μάρτυρας ἄξιον ἴδειν οἱ τούτοις μαρτυροῦντες αὐτῶν κατηγοροῦσι σφόδρα ἐπιλήσμονας καὶ εὐήτεις νομίζοντες ὑμᾶς εἶναι, εἰ διὰ μὲν τοῦ ἡμετέρου πλήθους ἀδείως ἔγουνται τοὺς τριάκοντα σῴζει. Διὰ δὲ Ἐρατοσθένην καὶ τοὺς συνάρχοντας αὐτοῦ δείνονιν καὶ τῶν τεθνεώτων ἐκ ἐκφόραν ἔλθειν. Καὶ τοῖν αὐτοὶ μὲν σώθειν τῆς πάλιν ἂν δύνητο τὴν πόλιν ἀπολέσαι, ἐκεῖνοι δὲ οὖς αὐτοὶ ἀπόλεσαν, τελευθήσαντες τὸν βίον πέρας ἔχουσι τῆς παρὰ τῶν ἐχθρῶν τιμωρίας, οὐκ οὐκ οὖν δεῖνον εἰς τὸν μὲν ἀδίκως τεθνεῶτον, οἱ φίλοι, συναπολύντω, αὐτὸς δὲ τοῖσθεν πολὺν ἀπολέλασιν. Ἥ, ποῦ ἐκφόραν πολλοὶ ἐξουσίν, ὅποτε βοηθεῖν τοὺς οὗτοι παρασκευάζονται. Καὶ μὲν δὲ πολλῷ ῥαὸν ἔγουμαι, ἵναι ὑπὲρ ὧν ὑμεῖς ἐπάσχετε ἀντειπεῖν, ἢ ὑπὲρ ὧν οὗτοι πεποιέκασιν ἀπολογήσασθαι. Καί τοι λέγουσιν ὡς Ἐρατοσθήνειοι, ἐλάχιστα τῶν 30 κακὰ εἴργασθαι, καὶ διὰ τοῦτο αὐτῶν ἀξιώσιθοθέναι, ὅτι δὲ τῶν ἀλλῶν Ἑλλήνων πλεῖσθαι εἰς ὑμᾶς ἐξεμάρτεκεν, οὐκ οἴονται κρῖναι αὐτῶν ἀπολέσθαι. Ὑμεῖς δὲ δείξατε ἕν τινα γνώμην ἔχετε περὶ τῶν πραγμάτων. Εἰ μὲν γὰρ τοῦτο καταψηφεῖσθε, δήλοι ἔσεσθε ὡς ὀργιζόμενος τοῖς πεπραγμένοις. Εἰ δὲ ἀποψηφεῖσθε, ὀπτήσεσθε τὸν αὐτῶν ἔργον ἐπιθυμῆσθαι ταύτοις ὄντες, καὶ οὐκ ἔξεται λέγειν ὅτι τὰ ὑπὸ τῶν 30 προσταχθέντα ἐποίητε. Νῦν εἰ μὲν γὰρ οὔδεις ὑμᾶς ἀναγκάζει παρὰ τὴν ὑμετέραν γνώμην ψηφίζεσθαι, ὥστε συμβουλεύω μὴ τοῦτον ἀποψηφισαμένους ὑμῶν αὐτῶν καταψηφίσασθαι. Μηδ᾽ οἴησθε κρυπδεῖν εἶναι τὴν ψήφον. Φανερὰν γάρ τε πολεῖν τὴν ὑμετέραν γνώμην ποιήσεται. Βούλομαι δὲ ὀλίγα ἑκατέρους ἀναμνήσας, καταλαβεῖναι τοὺς δὲ ἐξ Ἀστέως καὶ τοὺς ἐξ Πειραίως, ἵνα τὰς ὑμῖν διὰ ταύτων γεγενημένας συμφορὰς παραδείγματα ἔχοντες τὴν ψήφον φέρετε. Καὶ πρῶτον, ὅσοι ἐξ Ἀστέως ἐστε, σκέψασθε ὅτι ὑπὸ τοῦτον αὐτὸς σφόδρα ἔρχεται ὥστε ἀδελφοῖς καὶ υἱοῖς καὶ πολίταις ἐναγκάζεσθε πολεμεῖν ταύτον πόλεμον ἐν ᾧ ἡτηθέντες μὲν τοῖς νικήκασι τὸ ἴσον ἔχετε. Νικήσαντας δ᾽ ἂν ταύτοις ἐδουλεῦτε, καὶ τοὺς ἰδίους οἴκους αὕτοι μὲν ἐκ τῶν πραγμάτων μεγάλους ἐκτήσαντο, ὑμεῖς δὲ διὰ τὸν πρὸς ἀλλήλους πόλεμον ἐλάθους ἔχετε. Συνωφελεῖσθαι μὲν γὰρ ὑμᾶς οὐκ ⵚίων, συνδιαβάλλεισθαι δ᾽ ἐνάγκαζον εἰς τοὺς αὐτῶν ὑπεροφείας ἐλθόντες, ὥστε οὐ τὸν ἀγαθὸν κινούμενοι πίστους ὑμᾶς ἐκτῶντο, ἀλλὰ τὸν ὀνειδὸν μεταδιδόντες εἴνους ὄντο εἶναι. Ἄνθον ὑμεῖς νῦν, ἐν τῷ θαρραλέῳ ὄντες, καὶ ὅσον δύνασθε καὶ ὑπὲρ ὑμῶν αὐτῶν καὶ ὑπὲρ τῶν ἐκ Πειραιῶς τιμωρήσασθε. Ἐνθυμηθέντες μὲν ὅτι ὑπὸ ταύτων πονηροτάτων ὄντων ἔρχεσθε, ἐνθυμηθέντες δὲ ὅτι μετ᾽ ἀνδρῶν νῦν ἀρίστων πολιτεύεσθε, καὶ τοῖς πολεμίοις μάχεσθε καὶ περὶ τῆς πόλεως βουλεύεσθε, ἀναμνησθέντες δὲ τῶν ἐπικόρων ὡς οὗτοι φύλακας τῆς πατέρας ἄρχης καὶ τῆς ὑμετέρας δουλείας εἰς τὴν Ἀκρόπολιν κατέστησαν. Καὶ πρὸς ὑμᾶς μὲν ἔτι πολλῶν ἄνθον εἴπειν τοσαῦτα λέγω. Ὅσοι δὲ ἐκ Πειραιῶς ἐστε, πρῶτον μὲν τῶν ὅπλων ἀναμνησθῆτε, ὅτι πολλὰς μάχας ἐν τῇ ἀλλοτρίᾳ μαχησάμενοι οὐκ ὑπὸ τῶν πολεμίων, ἀλλ᾽ ὑπὸ ταύτων εἰρήνης οὖσις ἀφηρεῖτε. Θέτε τὰ ὅπλα, εἴπειτε ὅτι ἐξεκηρύχθητε μὲν ἐκ τῆς πόλεως ἐν ὑμῖν οἱ πατέρες παρέδωσαν, φεύγαντας δὲ ὑμᾶς ἐκ τῶν πόλεων ἐξητῶντο. Ἄνθον ὀργισθήσθε μὲν ὥσπερ ᾃκ ἐφεύγετε. Ἀναμνησθῆτε δὲ καὶ τὸν ἄλλον κακόν, ᾃ πεπόνθατε ὑπ᾽ αὐτόν, Οἱ τοὺς μὲν ἐκ τῆς ἀγορᾶς τοὺς ἐκ τῶν ἱερῶν συναρπάζοντες βιαίως ἀπέκτειναι, τοὺς δὲ ἀπὸ τέκνων καὶ γονέων καὶ γυναικῶν ἀπείκοντες πονέας αὐτῶν ἐνάγκασαν γενέσθαι, καὶ οἶδες ἀφὲς ταῖς μισδομέναις εἴασεν τυχεῖν, ἡγούμενος τὴν αὐτῶν ἄρκην βεβαιωτέραν εἶναι τῆς παρὰ τῶν θεῶν τιμωρίας. Ὅσοι δὲ τὸν θάνατον διέφυγον, πολλὰ οὐ κινδυνεύσαντες καὶ εἰς πολλὰς πόλεις πλανηθέντες καὶ πλάνταχοθεν ἐκηρυττόμενον ἐνδεῖς ὄντες τῶν ἐπιτιδείων, οἱ μὲν ἐν πολεμίᾳ τῇ πατρίδι τοὺς παῖδας καταλειπόντες, οἱ δ᾽ ἐν ξένῃ γῇ, πολλῶν δ᾽ ἐναντιουμένων ἔλθετε εἰς τὸν Πειραιᾶ. Πολλῶν δὲ καὶ μεγάλων κινδύνων ὑπαρξάντων ἄνδρες ἀγαθοὶ γενόμενοι τοὺς μὲν ἐλευθερώσατε, τοὺς δὲ εἰς τὴν πατρίδαν κατηγάγετε, οἱ δὲ ἐδυστυχήσατε καὶ ταύτων ἐμάρτετε, αὐτῶν μὲν ἀρδένσαι ἐπεύγετε μὴ πάθητε τοιαῦτα καὶ πρότερον. Καὶ οὐδ᾽ ἁγέρα ὅτε βόμοι ὑμᾶς ἀδικουμένως διὰ τοὺς ταύτων τρόπως ὠφέλησεν, ἀδ᾽ καὶ τοῖς ἀδικοῦσι σωτηρία γίγνεται. Οἱ δὲ παῖδες ὑμῶν, ὅσοι μὲν ἐν τάδε ἦσαν, ὑπὸ ταύτων ἂν ὑβρίζοντο, οἱ δ᾽ ἐπὶ ξενῆς μικρὸν αἰχένεκε συμβολεῖν ἐδούλευεν ἐρημίᾳ τῶν ἐπικουρήσωντων, ἀλλὰ γὰρ οὐ τὰ μέλλοντα ἴσηται βούλομαι λέγειν. Τὰ πρακτέντα ὑπὸ ταύτων οὐ δυνάμενος εἴπειν. Ὧδε γὰρ ἑνὸς κατηγόρου ὧδε δύο ἔργων ἐστιν, ἀλλὰ πολλῶν. Ὅμως δὲ τῆς ἐμῆς προθυμίας οὐδὲν ἐλήληψαι, ὑπὲρ τῶν ἱερῶν ἀαύτοι τὰ μὲν ἀπέδοντο, τὰ δεισιόντες ἐμίαινον, ὑπὲρ δὲ τῆς πόλεως ἥν μίκραν ἐποίουν, ὑπὲρ τὰ τῶν νεωρίων ᾃ κατείλων, καὶ ὑπὲρ τῶν τεκνεώτων, οἷς ὑμεῖς ἐπείδεις δόσιν ἐπαμειναὶ οὐκ ἐδύνασθε, ἀποθανοῦσι βοηθήσατε. Οἷμαι δ᾽ αὐτοὺς ἡμῶν τε ἀκροᾶσθαι καὶ ὑμᾶς εἴσησθαι τὴν ψήφον παίροντας, ἡγουμένους ὅσοι μὲν ταύτων ἀποψηφίσεσθε, αὐτῶν θάνατον κατεψηφισμένους εἴσησθαι. Ὅσοι δ᾽ ἂν παρὰ ταύτων δίκην λάβωσιν, ὑπὲρ αὐτῶν τιμωριὰς πεποιημένους. Παύσομαι κατηγορῶν, ἀκηκόατε, ἑωράκατε, πεπόντατε, ἤχητε, δικάζετε. Ταύτων ἀποψηφίσεσθε, αὐτῶν θάνατον κατεψηφισμένους εἴσησθαι. Ὅσοι δ᾽ ἂν παρὰ ταύτων δίκην λάβωσιν, ὑπὲρ αὐτῶν τιμωριὰς πεποιημένους. Παύσομαι κατηγορῶν, ἀκηκόατε, ἑωράκατε, πεπόντατε, ἤχητε, δικάζετε.